오늘 아침 눈을 떴을 때 가장 먼저 무엇을 했나요? 혹시 채 잠도 깨기 전에 손이 먼저 스마트폰을 더듬지는 않았나요? 알림 숫자를 확인하고 밤새 쌓인 메시지를 읽고 인스타그램 피드를 훑으며 하루를 시작하지는 않았나요? 우리는 지금 인류 역사상 그 어느 때보다 빠른 시대를 살아가고 있습니다. 기술은 눈부시게 발전했고 손안의 작은 화면 하나로 전 세계와 연결될 수 있는 시대가 되었습니다. 그런데 이상하게도 마음은 그 어느 때보다 깊이 지쳐 있습니다. 잠을 자도 개운하지 않고 쉬어도 충전되지 않는 느낌. 열심히 살고 있는데 왜 이렇게 공허한지 이유를 알 수가 없는 그 감각. 혹시 지금 이 순간 그런 감정이 낯설지 않게 느껴지지는 않나요? 무언가를 해야 한다는 압박, 더 빨리 성장해야 한다는 불안, 타인과 나를 끊임없이 비교하며 스스로를 작게 만드는 습관. 이것들이 모여 우리는 어느 순간 완전히 타버린 듯한 상태, 바로 번아웃에 도달하게 됩니다. 오늘 이 영상은 그 번아웃의 시대를 살아가는 여러분에게 건네는 하나의 조용한 제안입니다. 여러분, 혹시 이런 생각을 해본 적이 있나요? 나는 왜 이렇게 열심히 사는데 행복하지 않을까? 우리 주변에는 분명 물질적으로 풍요로운 것들이 넘쳐납니다. 먹고 싶은 것을 먹고, 보고 싶은 것을 보고, 원하는 정보는 1초 안에 찾아볼 수 있는 세상입니다. 그런데 왜 우리는 이 풍요 속에서 오히려 더 깊은 결핍을 느끼는 걸까요? 그 이유 중 하나는 바로 SNS가 만들어낸 비교의 감옥에 있습니다. 사회심리학에는 사회 비교 이론이라는 개념이 있습니다. 인간은 자신의 위치를 확인하려는 본능적인 욕구를 가지고 있으며 객관적인 기준이 없을 때 타인과의 비교를 통해 그 기준을 만들어낸다는 이론입니다. 이것이 가장 왜곡된 형태로 나타나는 공간이 바로 SNS입니다. 생각해보면 어떨까요? 우리가 SNS에서 보는 타인의 모습은 그들의 삶 전체가 아닙니다. 가장 빛나는 순간만을 정성스럽게 편집한 하이라이트 릴입니다. 하지만 우리는 그 찬란하게 꾸며진 타인의 단면과 아무것도 보정되지 않은 나의 하루 전체를 비교합니다. 이 비교는 우리에게 무엇을 남길까요? 열등감, 불안, 그리고 나는 부족하다는 착각입니다. 실제로 연구에 따르면 소셜미디어 피드를 자주 접하는 사람들은 그렇지 않은 사람들보다 더 높은 수준의 우울감과 불행을 경험하는 것으로 나타났습니다. 우리는 알게 모르게 타인의 빛나는 순간을 보며 나만의 불행을 스스로 학습하고 있었던 것입니다. 그리고 이 비교는 단순히 나보다 잘난 사람과의 비교에서만 그치지 않습니다. 비슷한 처지에 있다고 생각했던 사람이 나보다 앞서 나가는 모습을 볼 때도 우리는 묘한 좌절을 느낍니다. 이 모든 비교의 화살이 결국 자기 자신을 향하게 되면서 우리의 내면은 천천히 그리고 깊숙이 무너져 내립니다. 그뿐만이 아닙니다. 우리는 언제부턴가 좋아서 시작했던 일들에서도 기쁨을 잃어버리게 되었습니다. 자기 결정성 이론에 따르면 인간은 외부의 강요 없이 자신의 의지로 행동을 선택할 때 가장 큰 만족과 동기를 느낍니다. 그런데 우리 사회는 우리가 순수하게 즐기던 것들의 성과와 보상, 그리고 평가라는 기준을 더 씌웁니다. 그림 그리는 것이 좋아서 시작했는데 좋아요 숫자에 1이 일비하게 되고, 운동이 즐거워서 시작했는데 체중계 숫자에 하루의 감정이 결정되고, 독서가 좋았는데 몇 권 읽었냐는 목표에 쫓기게 됩니다. 그 순간부터 우리가 사랑했던 것들은 조금씩 의무가 되어갑니다. 자율성을 잃은 행동에는 더 이상 진정한 즐거움이 깃들기 어렵습니다. 그리고 그 즐거움을 잃은 자리에 피로와 공허함이 채워집니다. 이것이 번아웃의 가장 조용한 깊은 뿌리입니다. 혹시 지금 이 이야기들이 낯설지 않게 느껴지지는 않나요? 그렇다면 우리는 어떻게 이 굴레에서 벗어날 수 있을까요? 오늘 이 영상이 제안하는 답은 아주 거창하거나 어렵지 않습니다. 오히려 너무 단순해서 지금까지 눈에 띄지 않았을 수도 있습니다. 그 답은 바로 멈추는 것입니다. 더 빨리 달리는 것이 아니라 잠깐 발을 멈추고 숨을 고르는 것. 더 많이 쌓아 올리는 것이 아니라 지금 이 순간 내게 정말 필요한 것이 무엇인지 조용히 들여다보는 것입니다. 이것이 느린 삶,
슬로우 리빙이 우리에게 건네는 핵심 메시지입니다. 먼저 아주 작은 것에서 시작해보면 어떨까요? 심리학에서 제안하는 마음챙김 기반 스트레스 감소, MBSR이라고 불리는 이 기법은 특별한 장비도 많은 시간도 필요 없습니다. 단 3분이면 충분합니다. 3분 호흡 공간이라고 불리는 이 실천은 이렇게 이루어집니다. 지금 이 순간, 잠시 하던 일을 멈추고 스스로에게 조용히 물어보면 어떨까요? 지금 내 안에 어떤 생각이 머물고 있나요? 지금 나는 어떤 감정을 느끼고 있나요? 지금 내 몸은 어떤 감각을 전하고 있나요? 판단하거나 바꾸려 하지 않아도 됩니다. 그저 알아차리는 것만으로 충분합니다. 그 알아차림이 쌓일 때 우리는 외부 자극에 자동으로 반응하는 기계가 아닌 스스로 선택하는 사람으로 돌아오게 됩니다. 또 하나의 실용적인 방법은 스톱 기법입니다. S. 지금 하던 일을 잠깐 멈추는 것입니다. T. 천천히 깊은 숨을 들이쉬고 몸속 긴장을 내쉬어보면 어떨까요? O. 지금 이 순간의 생각과 감정을 조용히 바라보는 것입니다. P. 그 알아차림을 품은 채 다음 걸음을 내딛어보는 것입니다. 이것이 전부입니다. 하루에 단 몇 번 이 짧은 순간들을 만들어가는 것만으로도 우리 뇌의 스트레스 호르몬인 코르티솔 수치는 낮아지고 마음은 조금씩 자신을 되찾기 시작합니다. 그리고 한 걸음 더 나아가 심플 리빙과 슬로우 리빙이라는 삶의 태도를 우리 일상 속으로 초대해보면 어떨까요? 많은 분들이 이 개념을 오해합니다. 심플 리빙은 가진 것을 다 버리고 수도자처럼 사는 것이 아닙니다. 슬로우 리빙은 아무것도 하지 않고 게으르게 사는 것도 아닙니다. 진정한 의미는 이것입니다. 내게 가장 가치 있는 것을 더 깊이 누리기 위해 그것을 방해하는 불필요한 것들을 조용히 내려놓는 것입니다. 속도를 줄이는 것이 아닙니다. 방향을 다시 찾는 것입니다. 슬로우 푸드 운동에서 시작된 슬로우의 철학은 지속 가능함과 지역 중심의 연결을 핵심 가치로 삼습니다. 이 철학이 음식을 넘어 삶 전체로 확대되었을 때 우리는 비로소 주변의 소중한 것들을 다시 감각할 수 있게 됩니다. 가족의 따뜻한 목소리, 창밖으로 스미는 아침 햇살, 한 잔의 커피가 주는 작은 위로를 말입니다. 우리의 심리적 안녕을 위해선 세 가지 욕구가 충족되어야 합니다. 외부의 압박 없이 스스로 선택하는 자율성, 나의 능력을 발휘하고 성취를 느끼는 유능성, 그리고 누군가와 안정적으로 연결되는 관계성입니다. 느린 삶은 바로 이 세 가지를 우리 손에 되돌려줍니다. 조급함 대신 선택을, 성과 대신 감각을, 경쟁 대신 연결을 돌려주는 것입니다. 여러분, 느리게 산다는 것은 뒤처지는 것이 아닙니다. 그것은 세상이 정해놓은 속도의 컨베이어 벨트에서 조용히 내려와 오직 나만의 리듬으로 나만의 길을 걷기 시작하는 것입니다. 타인의 시선이라는 감옥에서 걸어나와 내 삶의 운전대를 다시 내 손으로 잡는 용기를 내보면 어떨까요? 우리는 더 빨리 달릴 때가 아니라 비로소 멈추어 섰을 때 진정한 풍요를 마주하게 됩니다. 그것이 역설처럼 들릴 수 있습니다. 하지만 지금 이 영상을 보고 계신 여러분 중 많은 분들이 이미 그 진실을 어딘가에서 느끼고 계실 것입니다. 지쳐서 잠깐 멈췄을 때 오히려 모든 것이 더 또렷하게 보였던 그 경험을, 억지로 쉬어야 했던 시간이 의외로 삶에서 가장 소중한 무언가를 가르쳐줬던 그 순간을 오늘 딱 3분만 멈춰보면 어떨까요? 스마트폰을 내려놓고 눈을 감고 지금 이 순간 숨쉬고 있는 나 자신에게 귀를 기울여보면 어떨까요? 그 고요 속에 여러분이 그토록 찾아 헤매던 것의 실마리가 조용히 기다리고 있을지도 모릅니다. 진정한 행복은 더 빨리 달려서 도달하는 목적지가 아닐지도 모릅니다. 어쩌면 그것은 멈추어 선 지금 이 자리에 이미 오래전부터 있었던 것인지도 모릅니다. 오늘 이 영상이 여러분의 삶에 작지만 따뜻한 쉼표 하나를 건네줄 수 있기를 진심으로 바랍니다.